여러분, 민트레이너입니다. 제가 오늘은 제가 정말 죄송한데 뿐이고 해가지고 원래 정말 죄송합니다. 먼저 미니도우라는 애부터 볼게요. 네, 꽝이네요. 미안해, 미니도우. 아이스토커 언니는 뭐가 될까요? 미니도우 언니 축하해. 사랑해요가 나오셨네요. 아이스 언니. 미니도 안타깝게 탈락했네요. 정말 미안해요, 미니도야. 제가 그 다음에 옹이 언니. 저는 3명 같이 할게요. 이제 확인해 보겠습니다. 예종님을 안 했네요, 제가. 사랑해요. 네, 예종님. 잠깐만요. 아이스토코, 웅이 언니. 웅이 언니 사랑해요. 웅이 언니. 웅이 언니는 웅이의 세 자매의 공간이에요. 웅이 세 자매의 공간. 김김예은 언니 축하해. 아이스 언니 축하하고 웅이 언니 축하하고 김예은 언니 축하해. 그 다음에 린즈님 죄송해요. 린즈님 죄송해요. 제가 못해드렸네요. 제가 다음에 또 열면 또 와주세요. 그 다음에 또 누가 있었지요? 예종 언니 진짜 축하해. 방금 됐거든요, 반모가. 제가 손만 걸어서. 네, 그러면 제가 그 결과를 알려드릴게요. 아이스 언니 축하해. 정말 축하해. 정말 내가 정말 축하해. 정말 축하하고 미니도우야 정말 미안해. 내가 다음에 또 해줄게. 웅이 언니 정말 축하해. 정말 내가 지금 하트를 하고 있거든, 손으로. 지금 정말 축하하고 그다음에 김예은 언니 축하해. 진짜 축하해. 우리 반모한 지 하루밖에 안 됐는데 이렇게 해줄 수 있다는 게 너무 축하해. 너무 축하하고 지금 말하시는 분들 다 영상 하나씩 올려주세요. 그다음에 예종 언니 진짜 반모한 지 1시간도 안 됐는데 정말 축하해. 정말 축하해. 그리고 린즈님 정말 죄송해요. 제가 다음에 또 열면 또 와주세요. 그러면 이제 안녕. 그 다음에 제가 교환할 분을 영상을 해줄게요. 왜 서가 안 써지는데? 인사님, 소다 언니, 꽃가루 언니가 신청을 해줬는데 보면은 사랑해는 없습니다. 다음에 마미님이랑 사랑 신비 네, 딱 미안해요. 이렇게 한번 하도록 하겠습니다. 교환할 뿐 아니고 선물 드릴 뿐이에요. 네.
꽃가루 언니 정말 축하해. 정말 축하하고 꽃가루 님 정말 축하드립니다. 그리고 소담 언니 진짜 미안해. 린서님도 정말 죄송하고 마미 언니도 진짜 미안해. 사랑신비 언니도 정말 미안해. 내 이름까지 써줬는데. 그러면 다음에 만나. 영.